ইনো একটা বাজার যে নতুন অইছে, ই এলাকার লাইন বা বাইরর মানষর লাইন সুবিধা ভালা। রাস্তাঘাট তো জাম লাগি যায়, তা রোডো যে ব্যবসা বাণিজ্য করা, এগুলাতে মানুষও যাতায়াত করতে পারে না, গাড়িও যাতায়াত করতে পারে না। অখন সিলেটবাসীর লাগি মানে একটা নতুন বাজার করছইন, ওখানে সব জন ব্যবসা করে খোলায়, তাইলে এক জাগাত আইয়া সবগুলা পাইবো। কেউ আইবো, কেউ আইতো না, আর কেউ বইয়া থাকবো, বিক্রি কিনা নাই, মানষর লস, সারাও লস। মানে কাঁচা মাল তো, ইটা তো থাকলে লস। ব্যবসা বাণিজ্য নাই একবারে, ডেইলি 200-300 টেকা বিক্রি অয়। বাইরে সব মানুষ যারগি, ভিতরে আইলে মোটামুটি আছে, ব্যবসা অইলো না। এখন তো বওয়াত, সারাদিনে বিক্রি অয় না 200-400 টেকা। বাইরে মানুষ যারগি, আর ভিতরে তাহলে তো সবাই বেচাকিনা অইলো, সবাই আইলো নে, বেচাকিনা কম বেশ কিছু অইলো নে। প্রায় দুইবার এখানে ঢুকানো হইছে এই হকারদেরকে। এখন ঢুকাইলে কি হইব? এই আবার বাইরে কিছু মানুষ গিয়া বসে, কিন্তু সব বাইরে যদি বসে, ভিতরে তো আসবে না কাস্টমার। চলের না, কাজ কমপ্লিট হওয়ার পরে এখন সুযোগ দিছে, কাজ কমপ্লিট হওয়ার পরে ভিতরে সবাই। সবাই অন আওয়ার পরেও আপনার কিতা মনে হয়? অন আওয়ার পরে ইনশাআল্লাহ, কেন তো আগে আল্লাহ বাদে কাস্টমার জমে আইয়া বাজার জমলে তো বালা, আমরারও বালা, আমরা 2 টেকা 2 পয়সা বেচলাম সবাই, তো বালা না নি রে ভাই, ইটা তো বালা সুন্দর লাগে, সিলেটর সৌন্দর্য রক্ষার্থে তারা ইটা ব্যবস্থা পরিকল্পনা করছে, ইটা তো বালা। তাই এখানে ব্যবসা জমে, জমিয়া বাদে আসলে ভাঙ্গি যায় গিয়া। বাদে মানে আরবার তাইন আনছইন জাগাত রাস্তা থাকি, অখন দেখা যার খুব সুন্দর একটা ব্যবসা অইবো আপনার, মানুষটা একটু কম। আর এই যে বিল্ডিং আছে, বিল্ডিং আনছে আপনার আন্দাজ করি তো আছে, ইটা তো তার কুন্তা আয় না, মানুষও আয় না। অউ দেখউক্কা চাইয়া, মানুষ কয়জন মানুষ ইখানো আছে, আপনার দেখউক্কা, কিন্তু ব্যবসাটা অইতো না আপনার। পথটা ক্লিয়ার থাকতো, বড় থাকতো, তে মানুষ অন্য আইলো না আপনার। পথ ক্লিয়ার না, ছোট রাস্তা, মানুষ তো আইতো রাজি অর না, মানষে দেখতেও রাজি অর না। সুন্দর লাগে, আমরা সিলেটর সৌন্দর্যর লাগি, আমরা তো ইটা চাই, কেন অনো আইতো মানুষ, আইয়া সুন্দরভাবে করতো, কেন নিরিবিলি আছে, কেন সমস্যা নাই, বাজার হাট অইলে তো বালা, ওটাও চাই আমরা। আমার কথা অইলো সিটি কর্পোরেশনে জানাইয়া দেউক্কা যে যত লোক আছে ব্যবসা বাণিজ্য রাস্তাঘাটে করে, সব এক জাগাতে জমা করা লাগে। এখানে এক জাগাত জমা করলে আমরা গাড়িও সুবিধা অইবো, মানুষরও সুবিধা অইবো, ব্যবসাও আরাম অইবো।